องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำ จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ดูลิเกโขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามพร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาก็งุมงุมซอมซอม เซาะหาวิทยุเปิดรายก๋านเนาะ มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ ก่อนแจ้ง ก็น้อมนำเอาสาระธรรมะต่างๆ มาอู้มาจ๋าเล่าสู่จู้กั๋นฟัง นั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตี้เปิ้นอยู่ตังบ้านตังจอง เพราะว่ารายก๋านนี้เป๋นรายก๋านแรกตี้มาสดๆ เนาะ รายก๋านสดๆ บ่ใจ้เทป มาเป๋นโตเป๋นๆ เนี่ยนะ ศรัทธา มาอู้มาจ๋ากับศรัทธาญาติโยม บางต้านบางคนก็หลับใหลอยู่ในห้วงแห่งความนิทรา เปิ้นฝันอยู่ เพราะว่าในยามตี 2 ตี 3 นี่ โอ้ พักผ่อนสายต๋ามันหลับโมนละอ่อน ขอเยียะก๋านเนาะ ศรัทธา เฮา สว นี่ตื่นมา มาตื่นนอนบ่หลับแล้ว ยิ่งวันนี้เป๋นวันพระวันศีลก็กุลีกุจอจะมานึ่งข้าวเป่าไฟนี่ ทำหุงหาอาหาร ทำสำรับกับข้าวจะไปวัดไปวา ศีลใหญ่ศีลหลวงเนาะ วันนี้เดือน 12 ดับแล้วเน่อ วันนี้นะ ศรัทธา ตังญาติปี้น้องปู่ย่าต๋าทวดเฮาเนาะ ตี้เปิ้นออกมาฮับของกิ๋นของตานใน 12 ออก 1 ค่ำ เป๋นต้นมาจ๋นเถิงเดือนดับ วันนี้เป๋นวันสุดท้าย วันอำลาอาลัย เตี้ยงคืนเนี่ย คืนนี้นะ เปิ้นก็จะปิดประตู๋หม้อนรกแล้ว ส่งดวงวิญญาณลุงป้าอาวอาของเฮาเนาะ ขึ้นบนสวรรค์ ไปจัดตานขันข้าวปิดต๊าย ส่งต๊าย ปู่ย่าต๋าทวดเฮา วันนี้ก็เป๋นแถมวันนึ่งเน่อ ก็ไปวัดไปวา ตานกู้ข้าวกู้น้ำ ตานละลอตุ๊ลุง ก็จะตานส่งต๊าย ก็ไปเป๋นหยังขึ้นจ้าไงล่ะเน่อ ตานได้ เนื่องจากว่าวันนี้ศีลใหญ่ศีลหลวง ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นก็จะไปเข้าโบสถ์ไปฟังสวดปาฏิโมกข์ทุกกึ่งเดือนนะ เดือนเป็งก็เดือนแฮม 8 แฮม 14 ค่ำ อย่างว่าเนี่ยนะ เดือนดับเดือนเป็งเนาะ เอาแล้ว ต่อนี้ไปเนาะ ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ นะ ตุ๊ลุงก็จะได้สวดมนต์ก่อนเน่อ แล้วก็จะมีกิจกรรมวันนี้วันเสาร์วันศีลตวย เอาจะได้ยกวัดมาบ้านเนาะ ทวนกรรมต่างๆ ตวย เอา เบื้องต้นนี้เฮาจะได้ไหว้พระก่อนเนาะ สวดมนต์กล่อมก่อน พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนะ นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโข่งแก้วตังสามเนาะ ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าตังหลายอยู่กับวัดกับวา ได้สืบทอดพระศาสนาเนาะ ได้ทะนุบำรุงพระพุทธศาสนา อยู่ก้ำจูปู๋จาวรพุทธศาสนา ได้มาปิ๊นเนื้อนาบุญเนาะ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ได้เอาอกเอาใจ๋ใส่วัดวาอารามนะ ได้ถวายปัจจัยตังสี่ ข้าวน้ำหยังต่างๆ เนาะ ได้เข้าวัดเข้าวาวันพระวันศีลนะ ตักบาตรจัดปกกั๋นนะ แล้วก็ป้อหลวงแม่หลวงเขาก็ดี มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ๊นก๋ำลังใจ๋อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมฟังน้ำฟังธรรมไป ลูกหลานตานเต้าจะขี่รถขี่ลาออกบ้านออกจ้อง มีสติก่อนสตาร์ทรถลักรถลายเนาะ ตึงรถเปิ้นรถเฮา ไปกาดไปหลี้ไปตี้นึ่งตี้ใด เดินตางปลอดภัยตึงขาไปและขากลับเน่อ นะ เอาละ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุคลื่นบุญต่างๆ เน่อ ตี้เปิ้นออนไลน์ ตี้เปิ้นเกาะก้องสัญญาณนำรายก๋านนี้สู่ตันผู้ฟังเถิงบ้านเถิงจ้อง เถิงหอเถิงเฮือน ขอบคุณสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูนี่เป๋นหลับเป๋นนอนเนาะ เฝ้าผ่อตังวิทยุนะ กั๋วมันเสริมบ่ติดก้า อินเทอร์เน็ตมันลุ่มก้าเนี่ย เปิ้นผ่อ เปิ้นเอาใจ๋ใส่ดูแล บ่ตอดธุระนะ ศรัทธา กั๋นว่าออนไลน์ เพลงตุ๊ลุงเข้าไป เปิ้นเถิงจะฮับเน่อ ต้องขอกราบขอบคุณมา ณ โอกาสตี้นี้โตย ปี้น้ององคโลกในเมืองฟังกั๋นแต่ละเพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้โจ้ตวยเน่อ ตี้เปิ้นลิงก์สัญญาณปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงหลายนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม บนเนอวัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัย โตยเนอคอนโทรล ก็ก้องสัญญาณรายก๋านนี้ไป ขอบคุณสถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ เจริญปอนขอบคุณกับต้านด็อกเตอร์จิรศักดิ์ ปันลำ ตวยเน่อ ผอ.เฮา ขอบคุณอาจ๋ารย์แอมตวย ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็ขอบคุณสีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ นี่ อันนี้เป๋นรายจื้อรายนามของเจ้าของสถานี ตี้เปิ้นหันความสำคัญของคนเฒ่าคนแก่ สว เฮาเนาะ ย่อมจิตย่อมใจ๋สืบชะตาคนเฒ่า น้อมนำเอาพระธรรมเตสนาเตสน์ออกคืนออกรายก๋านไปกู้บ้านกู้จองเน่อ ถ้าใผเปิดนะ ตุ๊ลุงไปแอ่วบ้านกู้บ้านกู้จองอะนะ เปิ้นลุกมาแล้วก็มี เยียะก๋านบ่ลอบต๊อบแต๊บไป มาฟังกั๋นเนาะ ในรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง ก็หมายความว่าก๋านตื่นมาก็ได้ฟังอะนะ อย่างวัดฝายหินนี่ สถานีฝายหินนี่นะ เปิ้นตึงปิดหื้อเลยนะ คืนฮุ่งเน่อ เปิ้นก็จะมีรายก๋านต่อเนื่องนะ คืนฮุ่ง อ๋อ จบตุ๊ลุงทองแล้วต่อตุ๊ลุงยอง ฟังเพลงก่อนเนาะ ฟังเพลงแล้วก็ต่อตุ๊ลุงไป จบจากตุ๊ลุงวันนี้วันเสาร์นี่ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศีลตวย ก็จะเป๋นรายก๋านอาจ๋ารย์ต้านพระมหานิคมนะ เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนาปู้นนะดู เนี่ย ศรัทธาญาติโยมเนาะ ฟังน้ำฟังธรรม กำบ่าเก่าว่าคนหลวกเปิ้นหุมฟังเพลง นักเลงเปิ้นซอฟังข่าว คนติ๋มใจ๋บ่าวฟังซอ คนหมอกก๋ำเปิ้งก๋ำป้อซอฟังนิยาย คนเปิ้นใค่สบายก็ฟังน้ำฟังธรรมเปิ้นไปนะ ฟังเตสน์ฟังธรรมไป โดยตี้ว่าบ่ได้เบียดเบียนยกตนข่มทัณฑ์นะ ฟังเปื้อป่อยวาง ฟังเปื้อว่าสะสางล้างสวย เหมือนกับเฮาสวดมนต์เนี่ยนะ ศรัทธาญาติโยม เฮาสวดมนต์เนี่ยก็กรรมฐานอย่างนึ่งนะ ใจ๋จดจ่อไปตางบทสวดต่างๆ ลองเฮาใจ๋วอกแวกลอ ใจ๋กึ๊ดไปตางอื่นกาเดียวสวดปุ๊ดแล้ว สวดโยโกฮ้องนี่นะ ศรัทธาเนาะ ปลุกเสกตั๋วเก่าเข้าเฝ้าพระพุทธเจ้า ฉะนั้นก็อย่างน้อยอย่างใดก็เนี่ยกะ นะโม สามรอบ อิติปิโส สวากขาโต สุปฏิปันโน โลกัสสาติ อี้ก็ปุตโตปอแล้ว สุดยอดแล้วหลวง พระพุทธ พระธรรม พระสงฆ์อะนะ พุทธคุณ ธรรมคุณ สังฆคุณ ตี้เฮาสวดไปเจ้านะ ก่อนหลับก่อนนอนได้อ่านก็ปอดีละนะ หลับดีฝันดีอ่อ อย่างใดหยังหื้อเลย ก็พุทโธ ธัมโม สังโฆอะเนาะ เนาะ อันนี้ก็กล่อมตี้สุดอะนะ แซ่นตี้สุดอ่อ แล้วก็ตื่นจื้นขึ้นมาก็ทำหน้าตี้กั๋นไป เอาละเนาะ ศรัทธา ต๋อนนี้ได้เวลาแล้วบ่ เฮาจะได้ทวนกำต่างๆ กิจกรรมนะ กิจกรรมวันเสาร์ก็คือเป๋นวันตี้เฮาจะได้ ยกวัดมาบาตร ยกวัดมาบาตร หมายความว่าเฮา เหมือนกับเฮาสร้างจินตนาการ เฮาไปวัดน่ะนะ ศรัทธา เอาอกเอาใจ๋อี่ป้ออี่แม่เขาตี้บ่ได้ไปวัดก็จั่วเนี่ยเนาะ ตุ๊ลุงก็จะปันศีลปันปอนนี่กั๋นเนาะ อีตังยังกิญจิ แผ่เมตตานะ ไหว้พระฮับศีล เยียะ โยงขันข้าว โยงอันขันแก้วตังสามนี่นะ โทนกำ แต่อันนี้เป๋นพื้นฐานบ่ได้เนาะ เฉพาะถิ่น ตี้อื่นนี่เปิ้นจะหนัก หนักแล้วนี่ก็มีนะ อันนี้เอาแบบฉบับเบาๆ ก่อมๆ เอาหัวใจ๋มันเนาะ เอาม่อนๆ มาได้ เปิ้นว่าเอาม่อนมาได้ตุ๊ แล้วก็เดี๋ยวก็จะอานิสงส์ต่างๆ เนาะ อานิสงส์ต่างๆ เฮา อานิสงส์ก๋านทำบุญอันนั้นนี่ อันนี้อี้นะ มันมีจะใดพ่อง ก็เดี๋ยวก็ต้ายรายก๋านปู๊นก่อนนะ แล้วก็จะปันปอนหื้อศรัทธาญาติโยม วันนี้เป๋นวันพิเศษ เป๋นวันเดือนดับ ญาติปี้น้องเผ่าพันธุ์วงศาเฮาเปิ้นจะปิ๊กจะปอกไปบ้านไปเมืองเปิ้นละเนาะ ใผบ่ได้ตานก็ตานเฮ อี้นะ ก็เดี๋ยวตุ๊ลุงจะปันปอนโลม แผวสัมภเวสี ตี้ผีตี้เปิ้นล่องลอยไป มีญาติปี้น้องตานหาก็ โอ้ เฮาจะปันปอนอธิษฐานจิตแผ่เมตตาหื้อเนาะ แล้วไปเสียเวลาตวย เอาเลยนะ ปู่จ๋ารย์ว่าไปเลย อันดับละโยงขันแก้วตังสามพร้อมกั๋นไปเลยนะโลงเนาะ นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจฉกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ เตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวะยะติ วา ระโห วา กาเยนะ วา วาจานะ วา วิสัง วา ยะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อากาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหะตุ ขะมะตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ ปุเณวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างนึ่งแล้ว ศรัทธาเลย ต่อไปก็จะได้โยงสุมา สุมาเข้าภิกขาหารพร้อมกั๋นนะโลงเนาะ นะมามิ ตุปะบุพพาราจะตะเน โอตะนะภิกขาหาระตะเน สหะปะริวาระตะเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมะเตนะ วา อะสัญจิจะ ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราจะตะเน โอตะนะภิกขาหาระตะเน สหะปะริวาระตะเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมะเตนะ วา อะสัญจิจะ ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว จบไปแถมอย่างนึ่ง เอา ต่อไป ต่อไปก็โยงเข้าพระเจ้าเน่อ โยงเข้าพระเจ้า ไขฝาเข้ากล่องหื้อหน่อยเนาะ อิมัง โอตานะปิณฑาตานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอตานะปิณฑาตานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอตานะปิณฑาตานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว แหมอย่างนึ่ง หลวงโยงเข้าบาตร ไขฝาเข้ากล่องกระติกเน่อ อายออกจุ่ง จุ่ง จุ่ง ไปคายมื่นมันจะยิน เอาว่าพร้อมกั๋นไปเลยเน่อ สาธุ โอกาสะ โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธา กรรมหยังต่างๆ ก็แล้วไปแล้ว เฮาเป๋นก๋านโทนกรรมตวยเนาะ ศรัทธาเนาะ บางคนนี่ป้อแม่บ่ได้ไปวัดมาแต่หึงอ่ะ ก็เลยจู้เอาเนี่ยเนาะ ศรัทธาเนาะ จู้เอาเนี่ยมันง่ายดีเนาะ ตั๋วโก๋มันลืมเนี่ย โทนความจ๋ำกั๋นไปในตั๋ว หลังจากนั้นนะก็ลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ โอ้ ก็ไปตั้งแถวกับปู้นน่ะ ตี้โฮงหลวงครูบาปู้นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังเน่อ ก็ย้ายกั๋นไป ถ้าขณะตี้ใส่บาตร เฮาก็ใผซุบแคบก็ถอดเกิบไปเน่อ นะ เปื้อก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่าเนาะ อ้าว ต๋อนนี้ก็ศรัทธา เอาสวยไปนิมนต์นั่น ตุ๊ลุงทาเข้ามาลอ ไปเอาอยู่บนโฮงปู้นน่ะ นะ ปู่ลามไป ขะโยม ขะโยม แก้วคำ ม้ามจู อยู่ตี้ไหนกั๋นน่ะ เอาซอภาชนะเข้ารุ่นบาตรกะละมังถังเป๊มากะ เอาสูเขาจะไปงม กดไล่ กดลาว กดลาว กดลาอยู่หั่นน่ะ เออ เข้าใจ๋โว้ย เข้าใจ๋โว้ย นะ ตุ๊ลุงทาเดินแล้วนะ ก่อนตี้เฮาจะได้ใส่บาตรเนี่ยก็เจาะใส่เก้าใส่โหว่าเป๋นกำไทยหน่อยลงเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ ใส่บาตรไป สุโขโหมะไปเน่อหลวงเน่อ สุโขโหมะไปใจ๋ๆ เออ นะ โอ้ เข้ารุ่นบาตร มา มา ค่ำเขาไปไหน โอ้ ตี้ตุ๊ลุงทาไปอะ ใจ๋โว้ย ใจ๋โว้ย ประกบเลยกะ ประกบเลย เออ เอากะละมังมา เอาดำเลย ตุ๊ลุงทาดำเลย หว่าง ลุงทาดำแล้ว เออ เอาไปใส่กระสอบ เอาเข้ามาตังพี้เน่อ สุโขโหมะไปใจ๋ๆ นะ โอ้ วันนี้คนมาหลวงหลาย ศีลใหญ่ศีลหลวงเน่อ บ่ว่าจะเป๋นต้านนายก ป้อหลวง รองนายก รองป้อหลวง ผู้จ้วยกั๋นเนาะ เออ ตลอดเถิง โอ้ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด เปิ้นเข้าวัดเข้าวากั๋นเนาะ เออ เข้าวัดเข้าวากั๋น ศรัทธา ป้อบ้านแม่บ้าน ป้อออกศรัทธา นั่งเรียงรายกั๋น เอาเข้ามาตังในเน่อ เข้ามากั๋นตังใน ต๋อนนี้ก็ครูบาอาจ๋ารย์เปิ้นก็ฮับบิณฑบาตกั๋นเรียบร้อยแล้ว นั่งแต้นอาสน์สงฆ์เป๋นตี้เรียบร้อย ลำดับต่อไปก็จะเป๋นก๋านจิธูปจิเตียนปู๋จาพระรัตนตรัยพระแก้วเจ้าตังสาม วันนี้ได้ฮับเมตตา ได้ฮับเกียรติจากตังป้อกำนันเนี่ยครับเนาะ ป้อกำนันเฮาเปิ้นได้มาร่วมทำบุญเจ๊านี้ตวย ขอเจิญเปิ้นมาจิเตียนเน่อ ศรัทธาเอย อยู่ในอาก๋านอันสงบเน่อ จะไปอู้กั๋นดักๆ เงียบนะครับ ปู่ลามตั้งจุดเตียนสนวนตั้งมั่นไว้เน่อ ต๋อนนี้เจิญป้อกำนันเนาะ เป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์เน่อ อันนี้กำของป้อครูโอน เปิ้นว่าอารัมภบทนี่โมนแหละโท้นะ เอาอัน ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อกับตุ๊ลุงทากำ เอาละเนาะ ต๋อนนี้ศรัทธาอย่าเอาปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว เปิ้นจะไปเยียะก๋านกั๋นอยู่ ต๊องมันแตนเหมือนขา อ่ะ ต๋อนนี้ได้เวลาเนาะ เฮาจะได้ฮับศีลเน่อ ศรัทธา 7 วันนี้ก็มาฮับศีลเน่อ เติมวันเสาร์ ยกวัดมาบ้านนี่เอาแต๊แล้วลงเน่อ กั๋นตุ๊ลุงตั้งนะโมก็ว่านะโมตวยกั๋นหาเน่อ นะ ตุ๊ลุงทาจะว่าละนะ เอาปู่จ๋ารย์ว่าไปเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ฮับศีลห้าไปปิ๊นตี้เรียบร้อยเน่อ ป้อออกแม่ออกศรัทธา ป้อหลวงแม่หลวง ฮักษาไว้ดีๆ เน่อ ไปเสียมันหายนะ หายไปข้อสองข้อ บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถม มาต่อศีลกั๋นแถมเอี้ยก่านะ ศรัทธาญาติโยมตังหลาย ศีลเป๋นอาภรณ์เน่อ ตี้งามงดงามแต๊ๆ ศีลห้า ศีลแปด ศีล 10 ศีล 227 ประดับก๋าย ประดับโต ประดับต๋น ใผมีศีลประจ๋ำใจ๋ จะมีใบหน้าอิ่มเอิบงาม ขาวผ่อง ผิวพรรณวรรณะก็จะสดใสไวยะเน่อ บ่ได้อันปิ๊นตุ๊กข์สัง ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดพญานกยูงทองกั๋นเน่อ เป๋นคาถาแคล้วคลาดปลอดภัยนะ พญานกยูงทองนี่ ก่อนตี้จะออกจากถ้ำจากตี้อยู่นี่ เปิ้นจะต้องคาถาบทนี้เน่อ ไปตี้ไหนก็ต๋ามแคล้วคลาด บ่อันปลอดภัย บ่ติดบ่วงแฮ้วของนายพรานสักเตื้อแน่นะ ฉะนั้นก็เวลาศรัทธาไปตี้ไหนตางใดก็ดีเนาะ ขอเดินทางแคล้วคลาดปลอดภัยเน่อ ตุ๊ลุงจะสวดคนเดียวกั๋นเน่อ อุเตอาเปเนาะ อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตตะวิหาเร มุติวะสัง เย พราหมะณา เวตะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตตะวิหาเร มุรัตติง เย พราหมะณา เวตะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว อันนี้เป๋นอันสวดนกพญานกยูงทองนะโลงเน่อ ไปไหนขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ ว่าจะไปตางเหนือตางใต้ ไปใก้ไปไก๋ก็ดีนะ พญานกยูงทองเปิ้นก็แคล้วคลาดกับปลอดภัยกับคาถาบทเนี่ยนะ โมหัปปริตร หรือว่าอุเตอาเปเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะโยงกุลโลมกั๋นเน่อ โยงกุลโลมนะ แบบแซ่นๆ เป๋นอัน เป๋นก๋านตี้ว่าโยงกุลโลม มีหยังมีกุลหมดอะ ศรัทธา กุลมีเต้าใดมีนี่หมดอะเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าจักนมัสการไหว้พระปิตา มีกุล 21 กุลพระมารดา มี 12 กุลพระแม่โพสพ 39 กุลพระพุทธเจ้า มี 56 กุลพระธรรมเจ้า 38 กุลพระสังฆเจ้า 14 กุลอาจารย์ มี 10 กุลกรรมฐาน มี 8 กุลไฟ มี 6 กุลลม มี 7 กุลแม่ธรณี มี 21 กุณ คงแม่น้ำคงคา มี 12 กุณอักขระ 33 กุณศีลห้า มี 11 กุณศีลแปด มี 12 กุณศีล 10 มี 21 กุณจตุปาริสุทธศีล มี 27 กุณอรหันตา คือมรรคสี่ผลสี่ นิพพานเน่ง รวมเป๋นเก้า กุณอัสสาสะปัสสาสะนิสสาวาส อัสสะกุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า 84,000 ดวง ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จึงมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าตังหลายดับจิตใจ๋ เสี้ยงจีวิตไปในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดก็ดีดังอั้น ผู้ข้าตังหลายก็ขออาราธนาคุณพระเจ้าตังหลาย กูพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมก็แล้ว เฮ็ดเต้าอี้เน่อโลมเน่อ นะ ต่อไปนี่เฮาจะได้แผ่เมตต๋าก่ะนะ ศรัทธาญาติโยมตังหลาย ก๋านแผ่เมตต๋านี่ก่อนตี้เฮาจะแผ่เมตต๋าหื้อสัพพสัตว์ตังหลาย แผ่หื้อตั๋วเก่าก่อนเน่อโลมเน่อ นะ แผ่ตั๋วเก่าหื้อมันมีไฟก่อนเนี่ย อย่างไฟเฮามีอะ เปิ้นจะมาจิมุลีมาต่อตี้เฮาเนี่ย เนาะ แผ่เมตต๋าหื้อตนเองก่อน อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นแผ่เมตต๋ากับตั๋วเองนะโลมเน่อ ต๋อนนี้ไปก็แผ่หื้อกับสัพพสัตว์ตังหลาย แผ่เมตต๋านี่นะ อ้าว ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นกำแผ่เมตต๋าเนาะ เป๋นบาลีแล้วก็แปลโตย ต่อไปเอากำไทยอะไรทำไมให้หน่อยนึ่งก่อนเนาะ แผ่เมตต๋านะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป นี้แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ข อให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ แน่ แล้วไปทำอย่างเลย เนี่ย แล้วไปเป๋นอย่าง เป๋นอย่าง ความจริงนี่ก็แต่ละวัดนี่เปิ้นอาจจะหนักเหลือนี่ก่อนนะ แต่อันนี้เฮาแผ่เมตต๋า ต่อไปเฮาจะได้แผ่เมตต๋าแบบเมืองนะลุงเน่อ แบบเมืองอย่างใด ก็อิตังยังกิญจิอะ ฮะ แล้วก็วันตาน้อย วันตาหลวงก็แล้วอันนี้ไหนนะ เอาเน่อ ต่อไปเกียมน้ำหยาด ได้ไปหยาดเส้งหื้อนะลุงเน่อ หยาดกึ่งนึ่งก็เดียว ยะถาวาริวหาก็หยาดแถมกึ่งนึ่งเอ้ยนะ แต่ไปหยาดเส้งเตอ เอาหื้อกึ่งนึ่งก่อนเน่อ แต่ตึงโขดนะ แต่ไปข่อมตอบลำไปนะ อ้าว ว่าอิตังพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว เอาแล้ว ต่อไปเฮาก็จะได้วันตาหลวงพระประธานเน่อ ตึงหมดอะ ตึงไม้สาลี มหาโพธิ์ ตึงหมดอะเน่อ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ภัตตาสีมายัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สันตะนาคะโลเก เตวะโลเก พรหมโลเก ชมพูทวีเป ลังกาทวีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส เอาละ ต่อไปสุมาพระสังฆเจ้า สามเณรตังหลาย วิ่นหน้ามาตังตุ๊ลุงทาเขาไปเน่อ วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว จบลงไป ศรัทธาญาติโยมตังหลาย กิจกรรมประจ๋ำวันเสาร์ ยกวัดมาบ้านนะ เป๋นก๋านทวนกำเน่อหลวงเน่อ กั๋วจะลืมกั๋นนี่นะ อันนี้กิจกรรมเฉพาะวันเสาร์ วันนี้สุบจับวันศีลตวยนะ ศรัทธา ต๋อนนี้ไปเฮาปันปอนเนาะ ปันปอนส่งใต้ คือญาติไชยคกูลเฮา เปิ้นจะปิ๊กวันนี้แล้ว 12 ดับเนาะ ก็ขอศรัทธาเฮาหยาดน้ำเน่อ ดีและอาจ๋ารย์ในวันนี้ก็เป๋นวันดี บัดนี้ไม่มีมูลศรัทธาหมู่เฮาเจ้าข้าตังหลายได้ตกแต่งแป๋งพร้อมน้อมนำมายัง มีมัถุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ พร้อมกับสัพปริวาร ข้าวน้ำโภชนะอาหาร มาถวายเป๋นตาน เปื้ออุทิศบุญกุศล แผ่ผายใยบุญไปหายังไชยคกูล ตลอดเถิงดวงวิญญาณอันล่องลอย มีตี้ผุดตี้เกิดสัมภเวสีตังหลายนะ ขอหื้อได้มาฮับส่วนบุญส่วนกุศล ก่อนตี้จะปิ๊กเข้าบ้านเข้าเมือง หรือว่าขึ้นบุญสวรรค์ก็ดี ขอหื้อได้ฮับส่วนบุญส่วนกุศลในกาละคราวข้างนี้ตวยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิททัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปัฏฐินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา จิบน้ำกั๋นเดียวกั๋นนะลุงเน่อ จิบน้ำกั๋นเดียวก่อน เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่งพักเบรก จิบน้ำจิบหนอง เดินไปเดินมา ยืดเส้นยืดสาย มาต่อกั๋นชั่วโมงสุดท้ายเนาะ อ้าว ต่อกั๋นชั่วโมงสุดท้าย ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทองนะ ซึ่งก็วันเสาร์ก็มีกิจกรรม แล้วก็มีหยังเล็กๆ น้อยๆ เนาะ เป๋นก๋านโทนกรรมต่างๆ โตย ชั่วโมงตี้สองนี่ก็จะเอาเรื่องของอานิสงส์ต่างๆ มาอู้มาจาเน่อ ศรัทธาเน่อ ก๋านตานอย่างนั้นอย่างนี้เอี้ยกั๋นเนาะ สัพพะตานพ่องก้า เจริญเมตตาภาวนา ตานศีลภาวนา อย่างหมู่เนี้ยนะ เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยม แต่ก่อนอื่นเนี่ย อันนี้มาไหว้ก่อนนะ เปิ้นก็บอกว่าอี้นะ ศรัทธา อย่าตำหนิแน่ เปิ้นว่าอย่าตำหนิว่าใครชั่วบุญรั่วไหล ออกทางปากและทางใจให้สับสน พระพุทธองค์ทรงไม่ตำหนิกล่าวหาคน เพราะเหตุผลคือบุญกรรมจัดสรรมา นี่ เปิ้นว่าทุกๆ จีวิตนี่นะ ศรัทธาเน่อ มีกรรมจัดสรรมา หื้อมาเกิดเป๋นคนพ่อง เป๋นสัตว์ติรัจฉานพ่องนะ ต๋ามแต่บุญทำกรรมแต่งเน่อ บุญและบาปตี้จัดสรรหื้อเฮามาเกิด ก็เฮาเองนั่นแหละตี้เป๋นคนก่อขึ้นมาเอง หาใจ้ใผมาจับใส่มือของเฮาได้ไม่ เพราะฉะนั้นนะ เพราะฉะนั้นแล้วพระพุทธเจ้าจึงบ่เกยไปจะไปตำหนิติเตียนใผว่าคนนั้นชั่วอย่างนี้ คนนี้เลวอย่างนั้น เพราะทุกๆ ชีวิตล้วนมีชะตากรรมชีวิตกำหนดไปต๋ามกรรมตี้โตได้ทำได้ก่อไว้เองแล้วเมื่อในอดีต หรือว่าอดีตชาติปางก่อนนะ ก็จะส่งผลมาเถิงปัจจุบันชาตินี้ เฮาบ่ต้องโต้ษฟ้าโต้ษดินว่าบ่ยุติธรรม ทำไมฉันจึงมาเกิดมาเป๋นคนยากจ๋นอย่างอี้ นี่นะ ทำไมฉันจึงบ่เกิดมาร่ำรวย มีเงินมีทองกับเปิ้นพ่อง นั่นแหละมันเป๋นเพราะเหตุปัจจัยแห่งกรรมตี้เฮาได้เกยก่อไว้แค่นี้นะ ผลจึงมาแค่นี้ เพราะฉะนั้นแล้วนะ ในอนาคตะหรือว่าอนาคตเฮาจะมีชีวิตเป๋นเช่นไรนะ ก็ขึ้นอยู่กับเหตุในปัจจุบันนี้แหละ เพราะฉะนั้นนะ ศรัทธาญาติโยม เพราะฉะนั้นแล้วก็บ่ต้องไปโต้ษใผ บ่ต้องไปโต้ษใผเลย โต้ษตั๋วเองดีตี้สุดนะ หรือว่าปัจจุบันนี้ถ้าว่าใผมาทำหื้อเฮาตุ๊กข์ใจ๋ก็ดี บ่สบายใจ๋ก็ดี หรือเดือดร้อนฮ้อนใจ๋ ก็อย่าไปโกรธโมโหโทโสเขาเลย นั่นแหละคือผลจากกรรมตี้เฮาเกยทำเขาไว้ก่อน หรือว่าเฮาได้ไปเบียดเบียนเขามาเมื่อในอดีตแล้วก็บ่ฮู้เนาะ และจาตินี้เขาจึงมาทวง มาทวงของของเขาคืนไป จงจ๋ำไว้นะว่าของฟรีไม่มีบนโลกนี้ นี่ ของฟรีไม่มีในโลก ปล่อยใจ๋หื้อวางๆ ไว้ อะหยังตี้มันเป๋นของเฮาเนี่ย ตี้เฮาสมควรตี้จะได้ เถิงเวลามันก็มาหาเฮาเองเน่อ ศรัทธาเน่อ นะ เฮาบ่ต้องไปดิ้นรนไขว่คว้าตี้ไหนหรอก แล้วมันก็จะบ่มีใผแย่งชิงไปจากเฮาไปได้ตวยนะ แย่งชิงจากเฮาไปได้ตวยมันบ่ได้นะ ของใผของมัน บุญใผกรรมมันนี่นะ เพราะฉะนั้นนะ อย่าไปผ่อคนอื่นตี้มาเบียดเบียนนะ มาเบียดเบียนเฮา แล้วก็มาขโมยลักของของเฮาไปว่า เออ ของเฮาเป๋นของชั่วเนี่ย เฮาควรจะย้อนผ่อตั๋วเองก่อนตี้ดีตี้สุด เพราะว่าถ้าบ่มีเหตุ มันก็บ่มีผล มันก็บ่มีผลเกิดขึ้นมาได้หรอก เอโด เพราะเฮาเกยเบียดเบียนเขามาก่อน เขาจึงมาเถิงแล้วก็มาเบียดเบียนเฮาคืน กรรมนั้นยุติธรรมอยู่เสมอ ศรัทธาเนาะ เออ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาญาติโยมได้ฟังกั๋นไป ต๋อนนี้ไปก็เอาเรื่องอานิสงส์ต่างๆ เนาะ อานิสงส์ก๋านทำบุญหยังต่างๆ นี่ เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นว่า ก๋านสร้างบุญ เฮามาสร้างบุญกั๋นเต๊อะ เนี่ย สร้างบุญโดยสร้างผ่อง มีหลายอย่างเน่อ อันดับแรกนี่ นั่งสมาธินี่ก็คือก๋านสร้างบารมีสร้างบุญนะ นั่งสมาธิอย่างน้อยวันละ 15 นาที หรือว่าเฮาจะเดินจงกรมก็ได้นะ เดินจงกรม ซ้ายย่างหนอ ขวาย่างหนอ อี้นะ ย่างไปเลยๆ ซ้ายหนอ ขวาหนอ เปิ้นมีหกจังหวะ ก็ว่า ศรัทธาตุ๊ลุงเกยไปอบรมตี้โฟเจอร์ฟิลด์พาร์ค พระวิปัสสนา เกยมาแล้วนำก่อนน่ะ นะ ไป นี่ก็เปิ้นจะสอนมีหกจังหวะก่อนนะ โอ้ ตุ๊เจ้าไทยหลายขนาด เฮานี่ไปอยู่ป้อมเปิ้น แล้วนอนรวมกั๋นในห้องรวม ปุโต ตุ๊เจ้านั่นก็ขุนดังอะไร บ่ได้หลับได้นอน เออ ตุ๊ลุงก็แอ่นแง่น เอาหมอนเข้าใส่บุบ ลุกขึ้นนั่งเว้ย อะไรวะ อะไรวะ เอาก็แต่งเฉย นั่งสมาธิแล้วก็ภาวนา อานิสงส์เป๋นหยัง เปื้อมีสติปัญญาตี้เฉลียวฉลาดขึ้นทั้งภพนี้แล้วก็ภพหน้า นี่ เปิดจิตใจ๋ตี้สว่าง ผ่อนปรนจากกิเลส นี่ เพราะว่าปล่อยวางได้ง่าย จิตเฮาจะฮู้วิธีแก้ไขปัญหาชีวิตโดยอัตโนมัติ นี่ ชีวิตเฮาก็จะเจริญรุ่งเรือง บ่มีวันอับจนเน่อ ศรัทธา ผิวพรรณวรรณะก็ผ่องใส สุขภาพก๋ายและจิตก็จะแข็งแรง เจ้ากรรมนายเวรและก็ญาติมิตรตี้ล่วงลับไปก็จะได้บุญกุศลตวย แน่ ก๋านนั่งภาวนานะ แผ่เมตตาอย่างเจ้าอากา แผ่เมตตาของเขา ข้อตี้สองในเรื่องก๋านสวดมนต์นี่ สวดมนต์นี่อย่างตุ๊ลุงว่านะ เข้าเฝ้าพระพุทธเจ้า ปลุกเสกตัวเอง หลวงพ่อต้านพระครูสาธุกิจจานันท์ หลวงพ่อตึงอบรมเณรเขา พระเขาตลอดว่า ก๋านสวดมนต์นี่จะไปละเน่อ เป๋นก๋านทวนกรรม แล้วก็เป๋นก๋านเฝ้าพระเจ้าเฮาตวย เป๋นก๋านปลุกเสกตัวเอง นี่ อันนี้นะ วัดใดก็ต๋าม เดี๋ยวหมั่นสวดหมั่นโย อยู่จุ่มเนื้อเย็นใจ๋ อยู่จุ่มเนื้อเย็นใจ๋ สวดมนต์ด้วยพระคาถาต่างๆ อย่างน้อยก็วันละครั้งก่อนนอนก็ได้ อานิสงส์ก็เปื้อหื้อสิ่งศักดิ์สิทธิ์นี่นะ คุ้มครองเฮา จีวิตหน้าตี้ก๋านงานเจริญก้าวหน้า แก้วแหวนเงินทองก้าเนี่ยก็มันก็จะมาเองนะ แคล้วคลาดจากอุปสรรคทั้งปวง จิตใจ๋ก็จะเป๋นสมาธิได้เร็ว เปิ้นก็แนะนำนะ สวดพระคาถาพาหุงมหากาก็ได้ หรือว่าพระคาถาชินบัญชร เป๋นต้นเนี่ย เมื่อสวดเสร็จแล้วก็แผ่เมตตาทุกๆ ครั้งไป นี่ อันนี้ข้อตี้สองเน่อ ศรัทธา ก๋านสวดมนต์นี่นะ จะไปละ จะไปลืม สวดมนต์นี่ ก๋านเฮาสวดมนต์นี่หลับดีฝันดี แล้วก็ต่อไปข้อตี้สามเน่อ นะ ข้อตี้สามนี่ถวายยารักษาโรค ดู ยาฮักษาโรคเอาไว้เป๋นยาสามัญประจ๋ำวัด ว่ายาสามัญประจ๋ำบ้าน ประจ๋ำหยังต่างๆ นี่เนาะ โฮงเฮียน โฮงหำโฮงเฮียนก็ดี มีจับพระบาทแต่จุยทันทีนะ มีจับพระบาทเลือดออกนี่นะ ไปลืมยาดอกขาวนะลุงเน่อ สมัยตุ๊ลุงก่อนนี่เป๋นละอ่อนเลี้ยงควายน่ะ ไปต้องสะดุดสมาเด้อ หัวแม่ตี๋นโหม่งอ่ะ โอ้โต เลือดออก เออ แล้วยื้อดีน่ะ ลุงน้อยนะ ลุงน้อยมันก็เป๋นนั่น ไปแบกคอบกเนาะ ไปก๋างนา เดี๋ยวเกินบ่าเมิง เอ้ยดอก เปิ้นคุณยองบอกว่าเมิงหลาย เดี๋ยวเกินเน่อ ดูเลือดออกแต่เอาว่าบ่า เปิ้นก็เอายาดอกขาว ยาเมืองวายนะ ป่ายาเมืองวายเป๋นตี้ไวเล่าเถื่อน เอามาตุ๊บๆ อ่ะ พอโตๆ เอามาโมะนะ ตุ๊ดเลือดทันทีอ่ะ เลือดหยุดเลยนะ ศรัทธา ยาดอกขาวไปลืมมันแต่ ถึงไหนละ นะ เปิ้นว่านะ อานิสงส์ก่อหื้อเกิดสุขภาพแข็งแรงเน่อ นะ ลมเย็นทั้งครอบครัว โรคภัยตี้เป๋นอยู่ก็จะทุเลาเบาบาง สุขภาพก๋ายจิตก็จะแข็งแรง อายุหมั้นยืนยาวนะ อายุหมั้นยืนยาว อันตี้ป่วยแต่บ่หายขาดก็จะ ฮักษาจะเบาบางไปอี้นะเนาะ อันนี้ก็ก๋านถวายยาฮักษาโรคนะ ศรัทธานะ ต่อไปข้อตี้สี่เน่อ ทำบุญตักบาตรทุกเช้านี่ เวลาว่าพระเณรกับขะโยมพระน้อยมากุมข้าวอี้นะ โอ้ย บุญมาจูเถิงตู๋บ้านตู๋โฮ้ เปิ้นว่าไปซ่าข้าววัด 10 เตื้อ เต้าตี้พระเจ้าพระสงฆ์มันบิณฑบาตน้ำโตเอาเตื้อเดียวนะ ดู ศรัทธา ใส่เถิงวันซ้ำดีกั๋นเน่อ ก็บ่มีหยังก็เอาข้าวสุกน้ำอุ่น ข้าวอุ่น น้ำอุ่นนี่มา เอาข้าวสุกเอ้ยนะ หาไหนบ่ได้นะ ก็ปลากระป๋องก้า เอี้ยนะ ของตี้มันกิ๋นได้เมิน เอาไว้หลายๆ วัน หรือว่ามีหยังเหลือแก่ก็ใส่ตังค์หื้อ 20 เอา ไปซื้อของกลับมันนะตุ๊ จะมีด้วย เพราะว่าอันเปิ้นแปรสภาพได้หลายอย่างนะ อานิสงส์ก็จ้วยเหลือศาสนา อุปถัมภ์บำรุงวัดวาอาราม แล้วก็ศาสนาไปต่อ ทั้งในภพนี้และภพหน้าก็จะบ่ขาดแคลนข้าวปลาอาหารนะ เปิ้นว่าต๋ายไปก็บ่หิวโหยเน่อ อยู่ในภพตี้บ่ขาดแคลนข้าวปลาอาหารนะ อุดมสมบูรณ์โดยข้าวปลาอาหารเน่อ นี่ ก๋านตักบาตรนะโลเน่อ ใส่บาตรเถิงวันเน่อ ใส่บาตรไปเต๊อะนะ ใส่บาตรบ้านนอกบ้านนานี่ เฮาไปตี้ไหนเนาะ นั่งรถไปหันพระน้อยขะโยมอุ้มบาตรเนี่ย โอ้ย มันใจ๋ดี แต่หันเปิ้นปันปอนน่ะ เปิ้นนั่งไหว้ แล้วก็พระน้อยปันปอนนี่นะ มันโมนอกโมนใจ๋ ข้อตี้ห้าโลเน่อ ข้อตี้ห้านี่ ทำหนังสือ หรือว่าสิ่งต่างๆ เกี่ยวกับธรรมะแจกฟรีหื้อผู้คน เป๋นธรรมทาน หรือว่าหนังสืออนุสรณ์ต่างๆ นี่ ตุ๊ลุงก็เอาหนังสืออนุสรณ์มาเนี่ย เปิ้นแป๋งมานะ แล้วเธอก็เอามาอ่านหื้อศรัทธาได้ฟังเนี่ย แล้วก็ขยายเน่อ แผ่ขยายนะ เปิ้นเรียกว่าเป๋นธรรมทานนะ อานิสงส์ เพราะก็ว่าเพราะธรรมทาน ชนะก๋านให้ทานทั้งปวงเนี่ย สัพพะทานัง ธัมมะทานัง ชินาติ เนี่ยโลเน่อ ผู้ให้ธรรมจึงสว่างไปด้วยลาภยศ ลาภยศนะ ลาภยศสรรเสริญปัญญา และก็บุญบารมีอย่างท่วมท้น เจ้ากรรมนายเวรก็จักอโหสิกรรมหื้อ ชีวิตก็จะเจริญรุ่งเรืองอย่างไม่คาดฝัน นี่ อันนี้นะ หนังสือธรรมะปินตานหยังต่างๆ เนี่ยนะ หนังสือเปิ้นว่าหื้อตานหนังสือนี่เป๋น มีความจ๋ำดีนะ ศรัทธา ความจ๋ำเป๋นเลิศ มีความจ๋ำแบบว่านะ สมองไม่เสื่อม สมองแบบไม่เป็นอัลไซเมอร์นะ ตานหนังสือเนี่ยนะ ตานผญาโลนะ ตานหนังสือนะ หาเป๋นก๋านตานผญา เพราะว่าเปิ้นถ่ายทอดมาใส่ตี้หนังสือหั้นหมดนะ ศรัทธา ต่อไปข้อตี้หกนะ ลงเน่อ ข้อตี้หก ก๋านสร้างพระหรือว่าปั้นพระเจ้าตันใจ๋ก็ดี ถวาย เปิ้นว่าสร้างถวายวัดเอ้ยเนาะ เปิ้นปั้นพระเจ้าตันใจ๋ แป๋งพระเจ้าหลวง หล่อพระตี้ไหน เททองหล่อก็ต๋ามนะ เฮาได้สร้างไว้ตี้ของเปิ้นกราบเปิ้นไหว้นั่นนะ อานิสงส์แฮงนะ เปิ้นไหว้เตื้อใดก็เฮาได้บุญเตื้ออั้นนะ เปิ้นว่าอานิสงส์ เป๋นก๋านผ่อนปรนหนี้กรรมหื้อเบาบางไป นี่ หนี้กรรมหนี้เวรเฮาจะได้เบาบาง หื้อจีวิตเจริญรุ่งเรือง สิ่งศักดิ์สิทธิ์ก็จะคุ้มครองเน่อ แคล้วคลาดปลอดภัยจากอุปสรรคทั้งปวง นี่ ครอบครัวก็จะอยู่เย็นเป๋นสุข ได้เกิดมาอยู่ในร่มโพธิ์ของพระพุทธศาสนาตลอดไป นี่ ศรัทธาเนาะ ก๋านตานหนังสือ ก๋านสร้างพระพุทธรูป พระรูปเจ้า พระเจ้าเปิ้นปั้นก้า นี่ หรือว่าเททองหล่อก้าตี้เปิ้นไหว้เปิ้นสา ก็จะมีอานิสงส์อย่างเอี้ยเน่อ ต่อไปข้อตี้เจ็ดไปเลย แบ่งเวลาชีวิตไปบวชชีพราหมณ์ หรือว่าบวชพระอย่างน้อย 7 วัน 9 วันขึ้นไปเนี่ยนะ เปิ้นบวชปิ๋นพระ ปิ๋นตุ๊ ปิ๋นชีพราหมณ์ ชีพราหมณ์นี่ไม่ต้องโกนผมนะ อานิสงส์ก็คือได้ตอบแตนคุณป้อคุณแม่เน่อ อย่างเต็มตี้นะ เพราะว่าบวชตุ๊เป๊กพระนี่นะ วู้ อานิสงส์แฮงศรัทธา เป๋นเณรนี่อานิสงส์ได้ 8 กัป เป๋นตุ๊เจ้า 16 กัปอี้นะ ศรัทธา กัปนึ่งเนี่ยก็บ่ใจ้หมอกกับไฟแช่นี่นะ ปะโต้ เปรียบเหมือนบ่าหินก้อนใหญ่ สูงได้ 1,000 วา กว้างก็ได้ 1,000 วา 100 ปี๋ติ๊บในเตวดา ก็เอาผ้าใยบัวตี้บางนะ เอามาหลาดด้วยกำนะ ถ้าหลาบได้หินสีมาก้อนนั้นนะ เปงข่อมไปเหมือนหน้าแผ่นดินนี่นะ ได้ว่ากัปว่าดู โอ้ มันแจ่มฮ้ายมันดีเน่อ เปิ้นว่า ก๋านบวชชีพราหมณ์ก็ดี บวชพระก็ดีนะ ตั้งแต่ 9 วัน 10 วันก็อานิสงส์ก็ตอบแทนคุณป้อคุณแม่เต็มตี้ ผ่อนปรนหนี้กรรม อุทิศแผ่บุญกุศลไปหื้อญาติญาติมิตร แล้วก็เจ้ากรรมนายเวรแน่ สร้างปัจจัยไปสู่นิพพานเน่อ ในภพต่อๆ ไปก็จักได้เกิดมาอยู่ในร่มโพธิ์ของพุทธศาสนา จิตก็จะเป๋นกุศล นี่ ศรัทธาเนาะ เนี่ย ก๋านบวชนั้นบ่ใจ้ธรรมดานะ แล้วเปิ้นบวชจ๋นว่าละสังขารน่ะ เปิ้นว่ายาวชีวัง จ๋นว่าสุมาเต๊อะ เปิ้นเสี้ยงบุญคำผาเลิงเนี่ยนะเนาะ ซ้ำอานิสงส์แฮงเน่อลูกเน่อ ซ้ำอานิสงส์แฮง ถ้าเปิ้นต๋ายคำผาเลิงนี่นะ อ้าว ต่อไปข้อตี้ 8 บริจาคเลือด โผดโธ่ ตานเลือดเนี่ยนะ ศรัทธานะ เฮาบริจาคเลือดให้แก่สภากาชาดไทย เปิ้นว่าสมมุติเปิ้นประกาศนะ เลือดนั้น กรุ๊ปนั้นมีก่อ กรุ๊ปโอหรือกรุ๊ปบีนี่นะ ตุ๊ลุงนี่กรุ๊ปโอบีว่ะ เนี่ย กรุ๊ปโอบี แล้วก็เปิ้นว่า มันหายากกรุ๊ปนี่นะ กรุ๊ปโอบีนะ หมอเปิ้นบอกว่า โอ้ กรุ๊ปตุ๊ลุงนี่บ่ใจ้ธรรมดาเนี่ย กรุ๊ปโอบีเนี่ยเนาะ เปิ้นว่าหายาก เนี่ย บริจาคเลือดหรือว่าบริจาคร่างก๋าย เป๋นอาจ๋ารย์ใหญ่เนี่ย โผดโธ่ ร่างก๋ายเนี่ย เปิ้นเอาไปวิจัยเนาะ นักศึกษาพยาบาลหมอต่างๆ เปิ้นมาเลือด เอ็นใหญ่ 500 เอ็นน้อย 9,000 มันมาทำเข็ญใจ๋ เปิ้นจะฮู้ว่านะ เส้นประสาทเส้นเลือดอันใด เปิ้นจะไปศึกษาดู เอ็นใหญ่ก้า เอ็นน้อยก้า หรือว่ากระดูกต่อคอพับ เปิ้นจะฮู้หมดนะ เป๋นอาจ๋ารย์ใหญ่แต๊ๆ อย่างหลวงพ่อคูณนี่ เปิ้นก็บริจาคร่างนะ บริจาคร่างก๋าย อานิสงส์เปิ้น ผิวพรรณวรรณะผุดผ่องใสงาม สุขภาพแข็งแรง จ้วยต่ออายุว่ะ ต่อไปก็จะได้มีผู้คอยช่วยเหลือ บ่หื้อตกตุ๊กข์ได้ยาก เทพยดาฟ้าดินปกปักฮักษาเน่อนะ ได้เกิดมามีร่างก๋ายก็จะงดงามในภพนี้ ในภพหน้า ภพหน้า ส่วนว่าภพนี้ก็จะมีอายุ มีราศีผุดผ่อง นี่ บริจาคร่างก๋ายเนี่ยนะ ศรัทธาเน่อ สาธุเจ้าเฮาก็หลายต๋นเน่อ ตี้เปิ้นได้บริจาคร่างก๋ายนะ บริจาคหื้อกับแพทย์พยาบาล เป๋นศึกษาเนาะ ศรัทธา ปี๋ไหนเปิ้นก็จะเผาไว้เตื้อนึ่งนะ พระราชทานเพลิงศพกั๋นเน่อ ปุ้นน่ะ เปิ้นเอาไปวัดพระนอนขอนตาลปุ้นนะ แม่แตง แม่ริมก่า แม่ริมก่าเนาะ พระนอนขอนตาลปุ้นน่ะ ครูบาขาว เนี่ย เปิ้นจะทำพิธีหมดนะ ศรัทธาญาติโยมเน่อ บ่ตุ๊กอ่ะ ก๋านเปิ้นบริจาคร่างเนี่ย โอ้ย มันได้ไปป่าแหวอ่ะเน่อ นะ มันได้ไปป่าแหวอ่ะ ป่าจ๊านะ มันได้เสี้ยงเปิ้นทำต่อนะ อันไอ้อื้อเนี่ย มันได้เสี้ยงเปิ้นทำกำอ่ะ ข้อตี้ 8 เนี่ยลุงเน่อ อ้ำข้อเดียวเนาะ มันมีหลายข้ออยู่เนี่ยเนาะ ก็ได้จุลุงได้ประกาศข่าวสารงานบุญตักตังหลาย เปิดสายอีกอะ ข้อตี้ 9 ป่อยนกป่อยป๋าเนี่ยลอ อานิสงส์จะเกิดอย่างใดตวย ป่อยนกป่อยป๋า ไปซื้อมาจากตลาด รวมทั้งป่อยสัตว์นะ หรือว่าไถ่ชีวิตโคกระบือ ไถ่ชีวิตสัตว์ต่างๆ อานิสงส์เป๋นจาใด เปิ้นก็ว่าอานิสงส์นี่ทำหื้อเฮานี่จ้วยต่ออายุยืน แน่ ขจัดอุปสรรคขวากหนามต่างๆ ในชีวิต ชดใช้หนี้กรรม หื้อเจ้ากรรมนายเวรตี้เกยกิ๋น ตี้เกยกิ๋นนะ เกยไป เกยกิ๋นเข้าไป แต่กะเนาะ ศรัทธาเนาะ เฮามากึ๊ดผ่อลอ งัวกี่โต ควายกี่โต กบกี่โต เขียดกี่โต ไก่กี่โต หมูกี่โต หมา หมาแต๊มีเหมือนกั๋น เนี่ย เฮากิ๋นเข้าไปนะ ถ้าเฮาบ่ทำบุญมันนะ ชดใช้หนี้กรรมมันนะ มันจะเป๋นเจ้ากรรมนายเวรเฮาเน่อ อันนั้นเฮาก็ตานหาเจ้ากรรมนายเวรเฮาเนาะ เปิ้นว่าเจ้ากรรมนายเวรตี้เคยกิ๋นเข้าไปนี่ก็จะทำหื้อผ่อนปรนไป แล้วก็ทำมาค้าขาย ทำมาค้าขึ้น คือว่า หน้าตี้ก๋านงานก็จะคล่องตั๋ว ไม่ติดไม่ขัดนะ จีวิตก็จะบ่ผิดหวังนะ ตี้จีวิตตี้ผิดหวังก็จะค่อยๆ ฟื้นคืนสภาพตี้สดใสเป๋นอิสระดี นี่ ศรัทธา ฮะ เอาเฮ็ดอีกก่อนบ่เนาะ ความจริงมีหลายอยู่นะ ศรัทธาเน่อ นี่หนังสือสวดมนต์ของวัดพระธาตุดอยน้อยนะ เปิ้นเขียนไว้ จะเป๋นนักปราชญ์ท่านใดบ่ฮู้เน่อ หลวงพ่ออย่างนั้นเนาะ หลวงพ่อท่านพระครูสาธุกิจจานันท์ เปิ้นก็เอามาแต้มใต้รายก๋าน ใต้สวดมนต์นี่นะ เป๋นอานิสงส์ต่างๆ ตวยนะ ต่อไปประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ ตุ๊ลุงก็มีข่าวสารงานบุญมาสักเล็กสักน้อย หื้ออู้หื้อจ๋ากับศรัทธาญาติโยมเนาะ ก็ในวันตี้ 15 ก่อนเนาะ ศรัทธาเนาะ อันนี้งานส่วนรวมประจ๋ำอำเภอ ก็คือพิธีถวายการต้อนรับนะ พระบัญชาของสมเด็จพระสังฆราชสกลมหาสังฆปริณายก คือเปิ้นจะแต่งตั้งหื้อท่านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮานะ เจ้าคณะอำเภอดอยหล่อ อายุเปิ้นได้ 80 ปี๋พอดี ศรัทธานะ ดำรงตำแหน่งที่ปรึกษาเจ้าคณะอำเภอดอยหล่อ นี่ แล้วก็คำสั่งตี้สองก็คือคำสั่งของเจ้าคณะจังหวัดเชียงใหม่ แต่งตั้งให้ท่านพระครูสาธุกิจจานันท์ อุดมอานันโทนะ ดำรงตำแหน่งรักษาการแทนเจ้าคณะอำเภอดอยหล่อ สั่ง ณ วันตี้ 15 สั่งไว้หลายๆ ละ แล้วก็วันตี้ 15 นี่เปิ้นจะมีกิจกรรมเน่อ เปิ้นจะมีพิธีกรรมพิธีก๋านนะ เปิ้นจะจัดก๋านโฮมกั๋นหมดก็ตี้วัดพระธาตุโขงขาว ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้ามาหั้นหมดอะ ศรัทธา ตลอดเถิงหน่วยงานต่างๆ ราชการส่วนหน้านั้นก็จะมีท่านนายอำเภอดอยหล่อนะฮะ นางวาสนา บุญธรรมช่วย นายอำเภอดอยหล่อ ตลอดเถิงชมรมกำนันผู้ใหญ่บ้านนะ เทศมนตรี เทศบาล หรือว่า อบต. กลุ่มคนเฒ่าคนแก่จะมาโฮมกั๋นตี้โขงแก้วอารามตังสาม วัดพระธาตุโขงขาว วันตี้ 15 เน่อ นะ วันตี้ 15 ตี้วัดพระธาตุโขงขาว ตำบลสองแคว วัดหลวงพ่อใหญ่ เจ้าคณะอำเภอ หลวงพ่อท่านพระครูสุนทรธรรมานุโยคเนาะ สองงานใหญ่เน่อ ศรัทธาเน่อ ก็ปากั๋นไป พิธีก๋านถวายก๋านต้อนฮับนะ พระมหาเถระ แล้วก็พระสงฆ์ทั้งนั้นจ๋ำนวนเก้ารูป เจริญชัยมงคลคาถานะ อ้าว อันนี้ก็ผ่านไป ต่อไป ศรัทธาญาติโยม ข่าวสารงานบุญ ในวันนี้วันตี้ 14 เน่อ ตี้วัดโขงเป๊า จอมตองนี่ เปิ้นจะมีงานสลากภัตตาหาร งานบุญใหญ่เน่อ งานสลากภัตตาหารตี้วัดโขงเป๊านะ แม่เหลียวฝากประกาศมา วันตี้ 14 นะ 14 แล้วน้ำตีนึ่งก็ตี้วัดหนองโยงนะ เปิ้นตานตุ๋นเงินเน่อ วัดหนองโยงก็ตำบลหนองโยง อำเภอเวียงหนองล่อง แล้วก็วันตี้ 24 ตุลา 24 ตุลา 66 เฮานี่นะ ก็ถวายสังฆทานตี้วัดหนองหอก อำเภอดอยหล่อเฮานี่แหละนะ ท่านพระอธิการนิวัฒน์ โชติปาโล พร้อมกับคณะศรัทธาเนาะ แล้วก็งานต่อไป ศรัทธาญาติโยม งานต่อไปก็วันตี้ 15 เหมือนกั๋นเน่อ ตี้ 15 นี่ก็คือวัดเสาหิน ตำบลศรีบัวบาน ในเมตตาบารมีธรรมหลวงพ่อบุญส่ง โสภณจิตโต หลวงพ่อเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำปูน และก็อาจ๋ารย์ท่านพระมหาเอกพล ชุตินทโร พร้อมด้วยคณะศรัทธาวัดเสาหิน กู้หอหลังคาเฮือน เปิ้นจะ ตานข้าวสลากภัตตาหารเน่อ วันพูกนี่นะ วันติ๊ดปอดีกั๋นเนาะ ก็ไปกิ๋นไปตานกับเปิ้นเน่อ ไปกิ๋นไปตานกับเปิ้นนะ งานบุญใหญ่ ตี้จริงเปิ้นนิมนต์ตุ๊ลุงตวยนะ แต่ตุ๊ลุงมันติดงาน มันสุบจับงานนะ ปะโต้กั๋นไปก็โต้ก็ดูกั๋นไล่เนาะ งานหลวงพ่อเฮาเนี่ย อยู่ตวยเปิ้นนี่ เฮาเป๋นลูกน้องเปิ้นน่ะ เปิ้นเป๋นผู้บังคับบัญชาตุ๊ลุง ก็ตุ๊ลุงก็บ่ได้ไป แต่เอาไว้โอกาสหน้าเน่อ ตุ๊ลุงสงฆ์เน่อ โอ้ เปิ้นก็มีเจตนาดี ก็ขออภัยตวยเนาะ เพราะว่างานเฮาจุนงาน งานจุนงานนะ เปิ้นจะกิ๋นสลากวันพูกเน่อ ตี้วัดเสาหิน ตำบลศรีบัวบาน แล้วก็วันตี้ 7 ธันวาคม อันนี้ก็ตางวัดเจ็ดลิน โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาพิษณุ จารุธัมโม เจ้าอาวาสเนาะ เปิ้นก็ประกาศตึงวันตึงวัน จ้วยตุ๊ลุงประกาศตวย วันตี้ 7 นั้นเปิ้นก็จะมีก๋านตัดหวายลูกนิมิตผูกพัทธสีมานะ อุโบสถของวัดเจ็ดลินเน่อนะ ไปกิ๋นไปตานเน่อ เปิ้นมีดาบแจกกั๋นเน่อ มีดาบมีหยังหลายอย่างตวยนะ 12 เถิง 22 ธันวาคม เป๋นงานประจ๋ำปี๋ของอำเภอดอยหล่อ เปิ้นมีงานปริวาสกรรมนะ ตี้วัดปากทางสามัคคีม่อนฤๅษีเน่อ ม่อนฤๅษีเปิ้นจัดกู้ปี๋อะ ปี๋ไหน 500 600 ตุ๋นนะ ตุ๊เจ้าทั่วประเทศมา มาเข้าปริวาสกรรมตี้วัดม่อนฤๅษีนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี 12 เถิง 22 ธันวาคมเน่อ ป๋ายปี๋นี่แหละ แล้วก็ต่อไปนี่ ศรัทธาญาติโยมตังหลาย งานตักบาตรเทโวโรหณะประจ๋ำปี๋ของวัดพระธาตุดอยน้อย ก็จะมีขึ้นเหมือนกั๋นเน่อ 30 ตุลานะโยม ตั้งแต่ 6 โมงเป๋นต้นไป ปี๋นี้ก็หลังว่ามีฝนกั๋นเนาะ แป๋งศาลาแล้วนะ แป๋งศาลาก็ตี้โหนนาคเรียบร้อยเนาะ ทำพิธีก็วันตี้ 30 นะโยม ขอเรียนเจิญปี้น้องต๋ามฮิมกิมก๋ายหลายปิ้งก็ดีนะ ตางใดก็ดี ขอเจริญปอนเรียนเจิญนะ มาใส่บาตรข้าวภิกขาหาร เปิ้นว่าข้าวตันตุละนะ ข้าวสาร เรียกว่าข้าวสารอาหารแห้ง ตุ๊เจ้า 108 ตึงพระเณรนะ ตึงไหนตึงหั้นเหมือนกั๋นนะ ศรัทธาเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮาเปิ้นมากู้ปี๋กู้ปี๋เน่อ ฉะนั้นก็วันตี้ 30 นะ เจริญปอนได้เน่อนะ มากิ๋นมาตาน โฮมกิ๋นโฮมตาน ก็เอาข้าวป๋าอาหารบ่ต้องหยังมานะ ตั๋วตั๋งมานั่งเปิ้นแป๋งสุดนะ ยาวจ๋นสุดนะ นะ มาจองมาก่อนก็ได้ตั๋งก่อนนี่ก่ะ ว่าตางโหนในส่วนราชก๋าน มีต้านนายอำเภอก้าเนี่ย เปิ้นก็จะมาใส่บาตรตวย ตักบาตรเทโวโรหณะตี้วัดพระธาตุดอยน้อย ในวันตี้ 30 ตุลานี่เน่อ ใก้มาแล้วนะ แล้วก็วันตี้ 30 ตุลาก็เหมือนกั๋นเน่อ ตักบาตรเทโวโรหณะตี้วัดเกตการามนะฮะ อันนี้พระสงฆ์จ๋ำนวน 29 รูป ในเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรเน่อ หลวงป้อเปิ้นก็จัดกู้ปี๋นะ 30 ตุลา ตี้วัดเกตการามนะ แล้วก็ตักบาตรเทโวตี้วัดธรรมวัฒน์วิมลมังคลาราม สน.หนองสมณะนะ ตี้วัดตุ๊ปี้อนุสิทธิ์นะ ป้อหลวงการุณแก้วเซ็ง แล้วก็ต้านผู้ช่วยสมบัติ ต้านผู้ช่วยสุวรรณตินะ สองกู่แฝดมาจากปุ้น แม่แก้ดน้อย เปิ้นก็จะมีขึ้นและมีกีฬาพื้นบ้านแข่งเฮือตวยเน่อ งานแข่งเฮือน้ำนิ่งนะ บ่ใจ้น้ำปิง น้ำสระนะ อู้ กว้าง ปุตตปี๋นี้น้ำหนักหอ ปี๋นี้น้ำหลายเน่อ 30 แล้วก็ตี้คณะสงฆ์อำเภอ ตำบลยางครามตวยเน่อ เปิ้นก็จัดตี้วัดม่อนปู่อิน สำนักสงฆ์วัดม่อนปู่อินนะฮะ โดยเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบล แล้วก็ต้านพระครู ต้านพระปลัดภพสังวโรตวยเนาะ แต่ตี้วัดม่อนปู่อิน แล้วก็ 30 เหมือนกั๋นตี้วัดพระพุทธบาทตากผ้า โอ้ หลายตี้เน่อ เปิ้นจัดกั๋นนะ เอา ต่อไปวันตี้ 23 เน่อโยมเน่อ ทำบุญนะ งานทำบุญอุทิศถวายทักษิณานุปทานแด่ครูบาเจ้าอินตา กตปุญโญ 23 ตุลาเนี่ยเน่อ 66 นี่นะ ไปฟังพระธรรมเทศนาจากต้านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรราชนะ วัดอุโบสถหนอง บ้านดอนตอง เปิ้นจะไปแสดงธรรม ก็เจ้าภาพใหญ่ก็คุณพ่อบุญยงบุญเรือง พร้อมด้วยลูกหลานบริวารญาติมิตรเน่อ เป๋นเจ้าภาพใหญ่นะ แล้วก็กับคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือนก็ปากั๋นไปฟังเตสน์ฟังธรรม ฟังสวดพระอภิธรรมเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ โลดยาวไปเถิงว่าออกเมรุพระราชทานเพลิงศพปอยล้อไปเลย รวมถ้าตั้งแต่ระหว่างวันตี้ 20 เถิง 24 เน่อ 20 เถิง 24 นี่เปิ้นก็จะออกเมรุพระราชทานเพลิงศพ วันตี้ 20 คืนนั้นก็ไปฟังเตสน์จากต้านพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมนะ และกู้คืนน่ะ มีกู้คืนน่ะ จ๋นเถิงวันตี้ 23 เมื่อคืนนะ 24 ก็เป๋นวันพระราชทานเพลิงศพเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ประธานในการจัดงานในครั้งนี้ตวยเนาะ ก็ไปกิ๋นไปตานปอยล้อเน่อ ศรัทธาเน่อ ใผจะไปฮับโฮงตาน ใผจะไปฮับสังก็ติดต่อได้นะ แถมงานนึ่งเนาะ ศรัทธาเนาะ วันตี้ 18 พฤศจิกาเน่อ ตางวัดมีโชคหอมบุญ แน่ เปิ้นเปลี่ยนจื้อวัดใหม่ วัดใหม่มีโชคหอมบุญ วัดมีโจคมีลาภเน่อ ของหลวงพ่อมานิตถาวโร เปิ้นเปลี่ยนจื้อว่า เพิ่มเข้าไปมันจะเปลี่ยนจื้อแล้ว หอมบุญนี่มีเหมือนเดิม แต่ว่ามีโชคหอมบุญ เปิ้นจะมีก๋านตานถนนสายใหม่ ตานถนนใหม่ ตานมากกาหนตางเน่อ นะ นิมนต์พระสงฆ์จ๋ำนวน แบบพิธีนะ พระสงฆ์พิธีจ๋ำนวน 21 รูปด้วยกั๋นนะ ช่วงตอนเจ๊า ก็จะมีก๋านทำบุญถวายตาน ตางหนตาง โดยถนนหนตาง แล้วตอนบ่ายจะมีทอดกฐินสามัคคีตวยเน่อ หลวงพ่อมานิตถาวโรฝากประกาศมาเน่อ ศรัทธาเนาะ ก็ไปกิ๋นไปตานงานบุญต่างๆ ตี้ได้ประกาศประชาสัมพันธ์ไปเนาะ ปี้น้องศรัทธาก็ฟังกั๋นนักกั๋นหลาย หลายปิ้งก็ดี หนองผาขาว น้ำดิบน้อย น้ำดิบหลวง น้ำดิบหลวงก็ต้านรองสง่านะ กำแพงทิพย์นะ น้ำดิบหลวงฟังอยู่จ๋า ต้านรองสง่า วันนั้นก๋ายบ้านเปิ้นไป ก๋ายไปตางบ้านต้านรองสง่า กำแพงทิพย์ ต้านรองตักตังหลายกั๋นนะหลวงเนาะ โอ้ เวลาก็ไวเหมือนกั๋นนะแด่ แม่แดงอำพร แตนดอกไม้จอมตองเน่อ ชมรมสกาย 65 คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี เจริญปอน แม่พันธา วรรณะ นาป่าไม้แดง ดอยสะเก็ด ก๋ำลังใจ๋ตุ๊ลุงเจ้า แม่น้องตวย โยมนวลนิช ชาวชาตินะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน แก่เก่ามาแล้ว ฟังอยู่เน่อตุ๊ลุง ป้อหลวงสมเมธ อินตะแก้วเน่อ เจริญปอน จากสันกำแพง แม่ศรีนวล ศรีจม ไหว้สาตุ๊ลุงเน่อ แม่ฟังอยู่เจ้านี้นะ แม่ศรีนวล ศรีจม ก็อยู่แม่อาย แสนตุ่นโมง อันนี้จากปี้น้อง อันนี้ไหว้สาบารมีวันพระใหญ่ยกวัดมาบ้าน อันนี้จากปี้น้องโบกก้างสันกำแพง โอ้ ป้อหลวงมงคล มูลชีพเน่อ เจริญปอนป้อหลวงเน่อ นะ จากหนองเงือกนะ ตำบลแม่แลง ไหว้สาครับเน่อตุ๊ลุง ฟังอยู่เน่อครับ ป้อหลวง แล้วก็คุณแม่สิรินทิพย์ บุญเลิศนะ ฟังอยู่เน่อตุ๊ลุง สาธุ สาธุเจ้า ฟังจากปุ้น จากกรุงเทพฯ นะ โอ้ ยายไข่แก้ว บ้านเส้งเน่อ อันนี้ยายไข่แก้วก็ฟัง ยายฟังอยู่เน่อเจ้าตุ๊ลุง ขอบคุณเนาะ ยงยุทธ มณีวรรณนะ ฟังจากปุ้นเน่อ ลำปาง บ่อแฮ้ว เอ้ยเนาะ เฮ้ย แม่นกะ แล้วแม่ครูเกษินีตวยเนาะ โยมอาลีจากต้นเปาสันกำแพง ไหว้สาตุ๊ลุงฟังอยู่ บุญส่งจากลำปางเน่อ เจรพีพันธ์นะ ปี้น้องจากเมืองฝางนะ เมืองฝางเนาะ เจรพีพันธ์ เครือโย โยมยุพิน หอมมาลา อันนี้เปิ้นก็มา ปี้น้อยนะ จากแม่หยวกนะ ฟังอยู่เน่อเจ้า ชัดเจนดี แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น ฟังจากแดนดินถิ่นล้านนา เออ นะ อันห้วยตองสัก ดักแซบเน่อ นะ ดักแซบอยู่ สุทัน สุทัน กราบไหว้สาตุ๊ปีแหนนครับ อันนี้ลู่หลงเน่อ เอา แต่ตุ๊ปีปีชาเน่อ อันนี้ก็วัดป่าตาล ไหว้สาตุ๊ปีนะครับเน่อ แม่ครูยาจาก กศน. เจริญพรแม่ครูเน่อ แล้วก็ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี้นะ แม่วางนะ ฟังอยู่เจ้า ลุงเลิน พรหมมาแบน นี่ป้อหมอตอกสินเน่อนะ จากป่าเบาะกองาม สักวันมาหาลอ แล้วก็แม่กรกมลจากหนองหานสันทราย โอ้ ไหว้สาหลวงปู่เน่อ ตุ๊ลุงดอย ฟังอยู่เน่อนะ ซุมฟังอยู่ ไหว้สาหลวงปอหลวงปู่นะครับเน่อ โอ้ หลวงปู่นี่เมตต๋าเปิ้นได้ฟังอยู่ ขอบคุณเน่อ เอาละ อันนี้มาติ๊กๆ อ่ะ ลองเปิดสายผ่อลอ เจริญปอน สายแหลกมาติ๊กๆ นี่ เจ้า โอ้ ก็นึกว่าใคร ไม่ มันภูมันจะสัญญาณดีกว่า หลวงพ่อกฤษเนาะ ที่ผมอยู่เนี่ย ผมว่ามันจะดีกว่า มันดูคอมันไม่แน่ใจ ผมไม่รู้เรื่องหรอก ผมไม่อยู่ที่นั่น ไม่ใช่ของอาจารย์ เดี๋ยวขอแถมอาจารย์ด้วยนะ แลกมงคลให้เห็นเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไร มิใช่เรา อย่าดูเบาผิดระบอบ มิชอบธรรม โอ้ เข้าท่า เข้าท่า ครับผม ของที่อาจารย์ว่าเมื่อกี้โน เข้าท่าตอนใกล้จะจบอะ ครับ พูดถึงพระพุทธองค์ด้วยไง ใช่ครับ คุณจะไปจับผิดสิ่งอื่นนะเนาะ ครับ ครับผม มันนักรบธรรมชาติให้ เออ ใช่ ผม ถวาย ฟังอาจารย์เนี่ย เขาท่าเนี่ย ข้อก่อนเนี่ย ผมเลยเอาไปทับอาจารย์หน่อย ไม่เป็นไรครับ ขออภัยด้วย ไม่เป็นไร ไม่เป็นไรครับ หลวงพ่อครับ ถวายความเคารพหลวงพ่อนักๆ เน่อครับ หลวงพ่อก็มีดีนะ หลวงพ่อก็มีกลอนดีๆ นะฮะ กลอนสอนใจ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตั้งใดแม่ ปานีอะเจ้า โอ้ แม่ปานี แม่ปานี มณีจร ยังประมาณเก้านะคะ มณีจร ฟังเจ้าละเนาะ หมอ หมอ เจ้า เจ้า เจียนนี่เนาะแม่เนาะ เจ้า วันนี้ลงเจ้าหน่อย เออ ไปวัดไปวาเนาะ วันนี้ศีลใหญ่ศีลหลวงเน่อ สาธุนะแม่เน่อ บุญฮักษา กำลังใจนะ เจริญปอน แม่ปานีฝาง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทองนะ เจ้า หนองบัวชัยปราการนะ ตื่นแต่เจ๊าแล้วเจ้า ฟังตุ๊ลุงแล้วก็นึ่งข้าวก่อไฟอย่างนั้นน่ะ ไปวัดนะ พระบาทอุดมก็ฟังอ่ะ เจ้า ชัดเจนดีนะเจ้า เออ นี่ มันฝนตกแล้วเหรอ เจ้า อนุโมทนา สาธุ ชัยปราการก็มาแล้ว ฝางก็มาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปางเจ้า แม่น้อยเจ้า บ้านไหล่น้อยเจ้า แม่น้อยอุดูดีเนาะ เจ้า ฟังแต่ตี 3 พุ้นนะเจ้า ฟัง โอ้ ไหว้พระโตยตุ๊ลุงเจ้า เออ เดี๋ยว โอ้ ขอบคุณแม่น้อยหลายๆ เน่อ ลำปางมาแล้ว เจ้า เจ้า สาธุ โอ้ เจ้า ลำปางก็ฟังกั๋นหลาย เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ฟังอยู่นะครับ อันนี้ชัดเจนนะ วันแล้วอันนี้กอยไปหน่อย ชัดเจนดีครับ เนี่ยตุ๊ลุง ตั้งแต่น้อยนะ ฟังได้ม่วนอกม่วนใจ๋ มีสาระประโยชน์นักหนาเนาะ ฟังกำสอนอยู่ในจิตในใจ๋แล้วมันมั่นอกมั่นใจ๋ดีครับตุ๊ลุง นั่นน่ะ มีความคิดความอ่านดีตรงไหน แม่นน่ะ แม่น น้ำใสล้างหน้านั่นกั๋นเนาะ ครับ อันนั้นว่านั่น อันส่งแขนสว่างต๋าเสียงธรรมใส นั่งธรรมแขนใสข้างหน้า อันนั้นเปิ้นว่าเนาะ ฟังธรรมเป๋นยาทาภาวนาเป๋นจิตหินนะลุง โอ้ ขอบคุณป้อหนานนักๆ เด้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอตุ๊ลุงได้อยู่เย็นเป๋นสุข ยังโพธิ์ โพธิ์ลมไส้กั๋นไปหลานต่อไปครับ โอ้ สาธุ รักษาสวัสดีนะครับ ครับ ป้อหนานประเสริฐเน่อ ปู้นน่ะ อยู่เมืองน่านปู้นนะ อันนี้เป๋นตั๋วแทนนะ ปี้น้องเมืองน่าน ฟังจากสีคำเรดิโอ โอ้ หลีวิทยุนะกะ หลีวิทยุก่อนแม่น้อย เจริญปอน เจ้า ไหว้สาเจ้า วิทยุดังเดาสูงโทษ ต่อสัพพะเทโวโลหะนะ แต่ว่านะเจ้าเนาะ ได้โปรดแม่แล้ว เตสน์อภิธรรม เดินเก๋งแห่งธรรมเนินนาย ในขณะนั้นอัศจรรย์หลาย มีสามบันไดนำลง หย่อนลงสู่พื้น พาถือพระองค์ได้เสด็จลงสู่ยังโลกกว้าง บันไดเงินคำก็อยู่สองข้าง แต่บันไดกลางเป๋นบันไดแก้ว พระองค์ได้โปรดพระมารดาแล้วลงบันไดแก้วเนินนาย ไป บันไดตี้ลง ปี้น้องตังหลาย ก็เป๋นบันไดเนรมิตเจ้า ช่วยอนุรักษ์ลูกหลานตันเต้า ไปละแบบเบาคนว่า เป๋นเส้นสองตาง ช่วยกั๋นฮักษา บทอื่นเฮากาจักมีก็เจ้า กำยองวรรณกรรมนะเจ้า กำว่าเดินเก๋ง ภาษาไทยแปลว่าเดินหนึ่งเจ้า ไหว้สาเจ้า แม่น้อยไหลไปตี้แดนดินถิ่นล้านนากั๋นเน่อ เพราะว่าห้วยตองสักวันนั้นไฟฟ้าเสียดับ เจริญปอน เจ้าตุ๊ลุง อ๋อ แม่พิมพ์เนาะ แม่พิมพ์ป่าแดด เจ้า ฟังตุ๊ลุงด้วยเจ้า เจ้า โอ้ ดีกะ โอ่งขลุงในเมืองนี่ผิดอ่ะ เจ้า อันนี้ชัดเจนดีเนาะ เจ้า ชัดเจนดี ขอบคุณแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า อนุโมทนา ตังสายป่าแดด ตังดอนชัยเนี่ยก็ฟังกั๋นนักกั๋นหลายเนาะ ฟังกั๋นไปเต๊อะ เจริญปอน กราบนมัสการ ไหว้สา วันเดือน 15 ค่ำครับ หลวงพ่อมานิด ขอบคุณเน่อ งานนี้อะทำบุญอุทิศส่วนบุญเถิงต้านมหาทรัพย์นรินทร์โทนะ ตี้เปิ้นมาเข้ากรรมประจาตี้ใก้วัดเนี่ย อ๋อ เปิ้นมาแป๋งถนน แต่ก่อนมันเป๋นหนตางลอด เจ้า เต้ากับตี้เปิ้นหามศพขึ้นประจาเนี่ย มาดูแล้ว อันต้านมหาทรัพย์เปิ้นมาปรากฏบิณฑ ธุดงค์อยู่นี่หลายๆ แต่เป๋นเกิ่งเดือนเนาะ เปิ้นก็เลยจวนประชาสร้างถนนตี้ลุงเขาขึ้นมาตี้ถนนราชยางหั้นนะ อ๋อ จากตางลอดเป๋นตางลูกรังกว้างแล้วก็ สมัย อบต. สท. อย่างมันได้เปิ้นมาปรับปรุงเทปูนเทคอนกรีตหื้อหมด ช่องโหว่ตี้ข้ามถนนแล้วเป๋นประจาน่ะนะ จะทำบุญอุทิศส่วนบุญเถิงต้านมหาทรัพย์นรินทร์โท แล้วก็ลุงโตตี้อยู่ตี้นี่ แล้วก็ต้านพระครูอภิญญาเนาะ ลูกค้าเตวดา โดยในวันตี้เฮาทำบุญตานถนนตานประจ๋ำปี๋ตอนบ่ายโมงเกิ่ง 8 โมง 29 จะเริ่มทอดผ้ากฐินเนาะ ต้องเจิญเจริญปอนศรัทธาบ้านใก้บ้านเคียงเน่อ ได้ยินเสียงตุ๊ลุงยองประกาศก็ขอฝากบุญนี้ตวยเน่อ ไหว้สาตุ๊ลุงครับ โอ้ ไหว้สาเข้าใก้ขันล้าน โอ้ ยินดีหลวงพ่อเน่อ ไหว้สานะครับเน่อ โอ้ เปิ้นจัดตานหาครูบาอาจ๋ารย์ตวยเน่อ มีต้านพระมหา ต้านเจ้าคุณมหาทรัพย์ปิ่นเกล้าเนาะ จัดตานหาครูบาอาจ๋ารย์ตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เจ้า อ๋อ แม่สวรักษ์กั๋นนะ เจ้า อ๋อ วันนี้พระบาทอุดมชาติดีเจ้าตุ๊ลุง เออ ดีกะ ดีกะ เจ้า เจ้า ไหว้พระตวยตุ๊ลุงเน่อวันนี้นะ โอ้ ยินดีอะเน่อ เจ้า เจ้า ฟังตั้งแต่เปิดเพลงแล้วเจ้า โอ้ ขอบคุณหลายๆ เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ทะลบปุ้นน่ะเนี่ย ชัยปราการปุ้นเน่อนี่นะ แม่สวรักษ์ เจริญปอน นมัสการเจ้าตุ๊ลุง นี่แม่หยังก่อฮะ แม่อ้อยเจ้า อ๋อ แม่อ้อย อยู่บ้านไหนก่อ บ้านวังหม้อ นาวัดเจ้า เจ้า เออ บ้านวังหม้อเนาะ วังหม้อ ลำปางเจ้า วังหม้อนี่อำเภอ ลำปาง อำเภอเมืองเจ้า ลำปางเนาะ เจ้า อำเภอเมือง เออ ลำปาง โอ้ ลำปางกั๋นเนี่ย เอ้ย ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะแม่เนาะ ฟังบุญญาวาระ ชัดเจนดีเจ้า ขอบคุณแม่อ้อยเน่อ เจ้า สาธุ เจ้า สาธุ เออ ลืมประกาศไปอะ ว่า 22 เน่อ ธรรมสัญจรน่ะ จัดก๋านตี้วัดพระธาตุโขงขาว ไปฮับแจกของเน่อ มีรถถีบรายก๋านเน่อ 22 น่ะ ฟังธรรมจากต้านพระมหาสกุลมหาวีโรนะ เปิ้นจะมาเตสน์ วันพูกนี้ก็ตี้วัดโบสถ์น้ำดิบเน่อ ต้านพระครูทนงนะ พันปลัด พระครูใหม่เหรอ วัดโบสถ์น้ำดิบ เจริญปอน ธรรมสัญจร เจ้า เออ อยู่ตรงไหนจ๊ะ ก็หาเลยเจ้า แม่สุธาอะ เออ แม่ทา จ้ะ โบสถ์ก็หากะ เจ้า อ๋อ อ๋อ แม่ทา โทรไปรัดสักเตื้อวะ เออ พอดีได้อีกกำเหรอ เอาไว้ก่อนกะ เจ้า โอ้ เออ ก็หา รัด ดีกะ ดีกะ ฟังเจ้าละกะแม่ เจ้า มาเขาปกติอะ เออ ดีกะ ตุ๊ลุงทันเปิ้นก็ฟังตุ๊ลุงนะ เปิ้นบอกว่าฟังตั้งแต่เพลงมานะตุ๊ลุง เอ้ยดอก ตุ๊ลุงทันนะ เออ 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 ขอฟังน้ำตาลก้นแก้วดอก กากับนกยูง คนเก่าดอก คนเก่านะ ตุ๊ลุงทานี่ เปิ้นเป๋นอันรุ่นพี่ของป้อหลวงศรีวังบางคมเนตรหน่อย วันนั้นเปิ้นมาตอดผ้าป่าเนาะ เออ ปุ้นน่ะ ไปไหน บ่ใค่ลุกละตุ๊ลุงเอ้ย เออ เป๋นหยัง เอาฟังน้ำฟังธรรมไปนะแม่เน่อ เจ้า เออ ฟัง อ๋อ ไหว้สาเจ้า โอ้ ยินดีเจ้า ยินดี สาธุ โอ้ แม่ทามก่อนตุ๊ลุงอยู่โบกก็หาเปิ้นใส่บาตรตึงวันเน่อ แม่ทาเขานะ เจริญปอน เจริญปอน ติดแล้ว เออ แม่น้อยตาโถกอะ เออ แม่น้อยตาโถกเนาะ ฟังเจ้าละกะแม่น้อยนะ เออ จากลำปาง แม่น้อยฟังอยู่เนาะ ยินดีแม่น้อยนักๆ เน่อ เออ เสียงมันใค่หายไป เอาแม่น้อย เออ เอา วันพูกนี้ก็ดูเหมือนจะเป๋นตี้วัดโบสถ์น้ำดิบนา ตางต้านรองทรงศักดิ์บอกว่า จะเอาเครื่องไปลงจ้วยเปิ้นนาตุ๊ลุงเอ้ยนะ ต้านตุ๊ปี้ป๊อกอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่สมภัทรอะ เจ้า ฟังแต่เช้าแล้วเจ้า แม่ย้อยสันทรายเนาะ ฝนตกเนาะ มีแล้วเหรอ มีแล้ว เจ้า ตกเมื่อคืนจะหนักเหมือนกั๋น เออ อันคืนนี้ก็ตกนะ นี่ก็ตกเหมือนกั๋นเน่อ ฟ้าฮ้องฟ้าแฟ้วเนาะ กะลึงกะลึงว่าเอาทำแล้วโดนนี่ เจ้า ติดต๋ามตลอดเน่อตุ๊ลุง เออ ขอบคุณแม่เน่อ เจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋ไว้เจ้า อนุโมทนา ไหว้สาเจ้า แถมสายเปิ้นบุญมากเนาะ อินดูเปิ้น เจริญปอน ติดแล้ว ปิดท้ายตางใผจ๊ะ สุดท้าย เจริญปอน ติดแล้วนะหมอ เนี่ย ฮัลโหล อยู่ไหน ฮัลโหล ติดแล้วแม่ อยู่ไหน แม่หยัง แม่ศรีพันธ์ แม่โจ้ เออ แม่ศรีพันธ์เนาะ แม่โจ้ ยินดีนะแม่เน่อ จบเวลาปอดี เออ อ้าว ขอโทนสายก่อนเน่อ ก็เดี๋ยวมันจะไปเบียดเวลาเปิ้นเนาะ หลวงพ่อกฤษณะ พุทธอุทยานปางโม่ โอ้ เปิ้นว่าคำกลอนเปิ้นคมเน่อ คมจริงๆ นะ คำกลอนสอนใจ๋ของหลวงพ่อกฤษณะ แม่ปราณี มณีจร มม แม่เมาขี้เหล็กเน่อ แม่ปราณี นะ แม่ศรีธร หนองบัวไชยปราการ ฟังจากพระบาทอุดมชัดเจนดี แม่น้อยอุดุดี บ้านไร่นาน้อยจากลำปางเน่อ นะ ปอหนานประเสริฐนะ จากปุ้นเน่อ นาน้อยนาแดง จังหวัดน่าน ตั๋วแทนปี้น้องน่านนะ แม่น้อยกาดนันนี่สุมเด้าโทรมาว่า เปิ้นว่าห้วยตองสักบ่าดังก็ไหลมาตี้นี่ก่ะ แดนดินถิ่นล้านนาเนี่ย เปิ้นฟังแผวหลายดอยปุ้นนี่ นี่นะ คืนไปไก๋เน่อ ถ้ามันดังนะปุ้นนะ ปี้น้องโซนใต้มันโทรมาสักลายอะ เปิ้นว่าเปิ้นได้ยิน ไหลมาก่ะ ไหลมาตี้แดนดินถิ่นล้านนาเนี่ยเนาะ โฮงโงยนะ ตุ๊ลุงก็ฟังสแตนด์บายตางหลังนะ เปิดไว้สแตนด์บาย แม่พิมพ์ป่าแดดเน่อ หลวงพ่อมานิษฐาวโร สำนักสงฆ์นะ มีโชคฮอมบุญ โชคใหญ่ฮอมบุญนะ ก็เปิ้นจะทำบุญตานถนนหนตาง ตานไปหาครูบาอาจ๋ารย์ มีจัด ต้านเจ้าคุณมหาทรัพย์ปิ่นเกล้าเนาะ ต๋อนบ่ายก็จะตอดกฐินกั๋นต่อไป ก็คอยประกาศหื้อเปิ้นแหม แม่สวรักษ์เนาะ แม่ทลบชัยปราการ แม่อ้อยวังหม้อจากอำเภอเมือง จังหวัดลำปางปู้นนะ แม่ทาจากโบกขอหาเน่อ แม่ทาเน่อ เจริญปอนอยู่ดีมีสุข แม่น้อยท่าโทกจากลำปาง และแม่สมผัส แม่ย้อยสันทราย ปิดท้ายด้วยแม่ศรีพันธ์ แม่โจ้นะ ได้อยู่ 14 สายก็ปอดีละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรเวลา แต่บึดเมื่อแลง เมื่อแลงว่า 6 โมงเถิง 2 ทุ่มก็ปะกั๋นแหมกำเน่อ ส่งกระแสเสียงไปตังหลายดอยนางแก้วปู้น เวียงป่าเป้า อันนั้นคืนของสิ ปู้นก่ะ คืนของงานดอยปู้นน่ะนะ หลายดอยเนาะ แม่ขจารย์โมเดิร์นเรดิโอนะ แล้วก็กับห้วยตองสัก มีสองสถานี สามสถานีอยู่เหมือนกั๋นนะ อ้าว นำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋น จุกั๋นจุตนเน่อ อยู่ดีมีสุข เดี๋ยวปะกั๋นตี้วัดเนาะ วันศีล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง